บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางลาวพัฒนาพี่น้องเนาะ ส่วนมื้อคืนนี่ก็ถือว่าปังเนาะพี่น้องเนาะ ก็เข้าที่ 27 ข้างล่างเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิกะบ่ได้เอากระดาษมาเนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ บ่าวภูมิกะมีเวลาเนาะพี่น้องเนาะ ส่วนมื้อนี้เนาะ ฮานอยกะบ่าวภูมิกะบ่ได้ลงให้เนาะพี่น้องเนาะ เพราะว่าเมื่อคืนนี่เนาะ พนักงานทำงานเนาะ บ่มีเวลาเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัย FC เด้อพี่น้องเด้อ บ่าวภูมิก็สิพยายามอัดคลิปให้เนาะ เพราะว่าช่วงนี้บ่าวภูมิก็มีงานควงหลายเนาะพี่น้อง ก็เลยบ่ค่อยมีเวลาอัดคลิปให้พี่น้องปานใดเนาะ สำหรับงวดวันที่ 24 เนาะพี่น้องเนาะ ก็มาตามกันต่อ 24 68 เนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 24 เนาะ มันก็สิได้เด่นอยู่พี่น้อง สองสูตรมันก็ เดี๋ยวบ่าวภูมิสิให้ในคลิปเดียวเลยเนาะพี่น้องเนาะ เอาสองสูตรมารวมกันเนาะพี่น้องเนาะ เอาสองสูตรมารวมกันเด้อพี่น้องเด้อ สำหรับเด่นสูตรที่ 1 เนาะ เด่น 5 6 เนาะ สูตรที่ 2 เด่น 1 กับ 2 พี่น้อง นี่บ่าวภูมิสิรวมในคลิปเดียวให้เลยเนาะพี่น้องเนาะ สิจับคู่ให้มันก็สิได้อยู่ 12 คู่เนาะพี่น้องเนาะ ถ้าจับคู่ก็บ่าวภูมิก็สิให้ในคลิปเดียวเลยเนาะพี่น้อง นะ ก็มาจับคู่นำบ่าวภูมินำกันบัดนี้พี่น้อง 877 289 เฮาก็มาจับใส่กับชุดที่มันออกมื้อนี้เนาะพี่น้องเนาะ สำหรับชุดนี้ก็ให้เด่น 6 เนาะ สำหรับชุดนี้ให้เด่น 2 นี่ เด่น 6 กับ 2 เนาะพี่น้องเนาะ นี่ ส่วน 5 กับ 1 นี่บ่าวภูมิบ่ได้จับให้เนาะพี่น้อง เดี๋ยวบ่าวภูมิจะสิมาให้ชุดงบน้อยอีกทีเนาะ นี่ชุดงบน้อยก็นี่แหละพี่น้อง เอามาจับคู่กันนี่เนาะ นี่ 51 52 61 62 นี่เนาะ นะ จะมาจับคู่นำกันพี่น้อง ให้เด่น 6 กับ 2 เนาะ นี่ พี่น้อง มาจับคู่นำกันเลยเนาะ บัดนี้ จับ บ่าวภูมิก็สิจับใส่กับชุดที่มันออกมื้อนี้ มื้อคืนนี่เนาะพี่น้อง 72 89 ถ้าเฮาสิจับใส่ มันก็สิได้อยู่ มี 2 2 เป็นตัวเด่น 7 8 9 เด้อพี่น้องเด้อ นี่บ่าวภูมิสิลองจับให้เนาะ เฮาก็จับ 5 ก่อนพี่น้อง 57 58 59 เขียนตัวใหญ่หลายมันก็บ่พอและกระดาษเนาะพี่น้อง 67 68 69 บัดนี้ชุดนี้เนาะ 17 18 19 นี่เลยพี่น้อง สองสูตรรวมกันเนาะพี่น้องเนาะ นี่ ก็ได้อยู่ 12 คู่เนาะพี่น้องเนาะ เพราะว่าบ่าวภูมิเอาสองสูตรมารวมกันเนาะพี่น้อง นี่เนาะ เอาสองสูตรมาจับวินกันนี่ บาดนี้เฮาก็มาเจาะตัวเด่นเนาะพี่น้องเนาะ 18 28 19 29 59 69 อันนี้ก็คือตัวบ่าวภูมิมักเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเนาะ งวดวันที่ 24 เด้อพี่น้องเด้อ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอเด้อพี่น้องเด้อ นี่บ่าวภูมิก็ นี่เนาะ ก็ปล่อยให้คลิปเดียวเนาะ ก็ 12 คู่เนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้ก็มีอยู่ 12 ประตูเนาะ เพราะว่าหยัง เอาสองสูตรเนาะ นี่ สูตร 1 กับสูตร 2 เพราะว่าหวยสองสูตรนี่นะ มันเดินดีตลอดพี่น้อง ถ้าสูตรนี้บ่มาก็สูตรนี้มา ถ้าสูตรนี้บ่มาก็สูตรนี้มาพี่น้องนี่ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ สบายดีครับ